హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు వీడియో స్టార్ట్ అయ్యే ముందు ఈ దుప్పట్లు ఇవన్నీ ఏంటి అనుకున్నారా? మ్యాటర్ వచ్చేసి మనం ఆఫీస్ పని మీద భద్రాచలం వచ్చినాం. కొత్తగూడెం భద్రాచలం కర్మగాలి 3 రోజుల కింద బయలుదేరినాము. బయలుదేరినప్పుడు వర్షం మామూలుగా ఉండే, మధ్యలో వెళ్ళినప్పుడు ఏం రాలేదు. తర్వాత వచ్చిన రోజు పడలేదు, వర్క్ అయింది. నెక్స్ట్ రోజు పడలేదు. కథ 3వ రోజు దుమ్ము దొరుకుతుంది అన్నమాట వర్షం. తర్వాత వర్క్ అంతా అయిపోయాక ఈ రోజు ప్రజెంట్ పోవాలి, తినాలి, పడుకోవాలి. దుప్పటి రూమ్ తీసుకున్నాం, మంచిగా దుప్పటి ఇచ్చిర్రు, కప్పుకోవాలి, తినాలి, పడుకోవాలి. అటు భద్రాచలం కానీ, కొత్తగూడెం కానీ, ఖమ్మం కానీ, వరంగల్ అయితే మ్యాప్లోనే లేదు, మీరు అటు సైడ్ రానియర్లే. ఇక్కడ మేము ఈరోజు పాలవంచి దాటినాక ఒక 2 కిలోమీటర్స్ అవతల ఆపేసి భద్రాచలం పోనీయట్లేదు అనమాట. ఆ ఫ్లైఓవర్లో 2 వెహికల్స్ వెళ్ళిపోయినాయంట గాలి కొట్టుకొని. ఆ వరద ఫ్లో అలా వచ్చిందనమాట. సో నేను చెప్పొచ్చే మ్యాటర్ ఏంటంటే, మేమైతే ఇక్కడనే స్టక్ అయిపోయినాము. హైదరాబాద్ రానికలేదు. వర్షాలు ఎప్పుడు వెలుస్తాయో అన్ని రోడ్లలో అన్ని చెరువులు తెగిపోయినాయి అనమాట. ఎక్కడ వే లేదు. అసలు ఇక్కడనే కూర్చున్నాము. ఎన్ని రోజులు అయితే ఏంటో తెలియదు. సో మ్యాటర్లోకి వెళ్తే ఏంటంటే, మీరు మాత్రం ఏమైనా జర్నీలు ఉంటే, రైడ్స్ ఉంటే, అవన్నీ ప్లాన్ చేసుకుని ఉంటే కొంచెం ఆఫ్ చేసుకోండి. ఈ వర్షాలన్నీ తగ్గినాక వెళ్ళండి. మెయిన్ సూర్యాపేట, ఇక్కడ లెఫ్ట్ తీసుకుంటే ఖమ్మము, స్ట్రేట్ పోతే విజయవాడ అటు తెలీదు. మనమైతే కొత్తగూడెం భద్రాచలం వచ్చినాం. భద్రాచలం మాత్రం అస్సలు లేనేలేదు, వరద చాలా వస్తుంది అనమాట. ఇంకా అటు రాజమండ్రి ఇటు అయితే అసలు ఏటూరు నగరం అయితే ఫ్లైఓవర్ మునిగిపోయింది, ఫ్లైఓవర్ మీదకి వెళ్ళిపోతుంది అనమాట. సో ఈరోజు మ్యాటర్ అయితే ఏం లేదు, మళ్ళీ కిందికి వెళ్ళాలి, ఒక కాఫీ తాగాలి, వచ్చి రగ్గు కప్పుకొని పడుకుంటా ఉండాలి. సరే, ఈరోజుకైతే టాపిక్ ఇది. మరిన్ని అప్డేట్స్తో మీ ముందుంటారు. ఓకే, బాయ్.